สบายดีกันตอนเย็นพ่อแม่พี่น้อง มื้อนี้เลิกงานเลิกการแล้วก็พากันเข้าไปเฮ็ดธุระอยู่ในเมือง ก็เลยไปแวะซูเปอร์มาร์เก็ตพี่น้อง เห็นบ่ อีรถสกี ไปแวะก็ไปซื้อผลหมากรากไม้ ได้องุ่นไร้เม็ดมา ได้มาครึ่งกิโลนี่แหละพี่น้อง ก็ประมาณ 3 ยูโรกว่านี่แหละ ได้มาครึ่งกิโล แล้วก็ได้โดนัทมานำ ของโปรดผัว ของโปรดลูกได้นี่ได๋ ผัวกับลูกนี่มักกินขนาดใด๋เนี่ย โดนัทช็อกโกแลตนี่ได๋ ราคาก็บ่แพง แล้วก็ไปได้อันนี้มานำ อันนี้ผัวแกะกินแล้ว ซื้อมาบ่พอได๋ ผัวมักขนาดใด๋นี่ได๋ ผัวกับลูกมักขนาดใด๋ พากันนั่งกิน แล้วอันนี้ก็ได้มานำพี่น้อง ช่วงนี้ก็จะกินแบบเฮลตี้ เฮลตี้ได้จักหน่อยเด้อ กินพวกตระกูลทง ตระกูลถั่ว กินแล้วมันก็ระบบขับถ่าย ระบบย่อย มันก็ย่อยง่ายพี่น้อง ข้อยรู้สึกว่าข้อยกินแล้ว ข้อยรู้สึกว่าท้องข้อยดีขึ้นหั้นนะ ว่าซั่นซะ ที่ผ่านมาก็กิน แต่ว่าก็บ่ได้ถ่ายลง ว่าซั่นซะเนาะ แล้วก็เป็นสลงสลัด สลัดนี่ก็ได้มาห้าหกต้น ข้อยมักสลัดแบบนี้ได๋ เฮ็ดไปเฮ็ดมาแล้วก็เลยกินสลัดแบบนี้พี่น้อง ต้นใหญ่ๆ ก็บ่กินแล้วได๋ ค้านล้าง เอาแน่ๆ ต้นน้อยๆ นี่มันล้างง่าย ต้นน้อยๆ นี่นะ แล้วก็เป็นอันกระดูกหมู ธรรมดานี่จิบ่ซื้อเด้อ เพราะว่าหยัง ซื้อกระดูกหมูมาเทื่อใดแฮ่งก็มีแต่กระดูก และช่วงนี้รู้สึกว่ามื้อนี้ว่าซั่นซะ มื้อนี้ซื้อมามันมีแต่เนื้อพี่น้อง มันมีเนื้อติดหลาย ข้อยก็เลยซื้อมา แพ็คนี้อยู่ที่ราคานี่ละ เกือบ 4 ยูโร ก็ไปคูณเอาเด้อ 1 ยูโรคูณให้ 35 บาท ก็ 100 กว่าบาทนี่แหละเนาะ สิซื้อมาทอดมื้ออื่น กินกับข้าวเหนียวฮ้อนๆ แล้วก็เป็นขนม ขนมนี่มื้ออื่นเป็นมื้อวันหยุดพี่น้อง แล้วโรงเรียนลูกชายก็หยุดแด่ เพราะว่าช่วงนี้มันมีงาน แล้วโรงลอกโรงเรียนเขาเจ้าก็หยุดว่าซั่นซะ ก็สิซื้อมานั่งกินก๊อกๆ แก๊กๆ แล้วก็มีช็อกโกแลตนำเด้อ ซื้อช็อกโกแลตมา อันนี้ก็ 200 กว่าบาทพู้นล่ะพี่น้อง แต่ว่าแซ่บ แซ่บ นี่นะ ซื้อมาบ่พอฮอด 5 นาที ลูกชายกับผัวเปิดกินแล้ว เต็มพี่ใด เต็มถุงพี่ใด แต่ว่าลูกชายกับผัวเปิดกินแล้ว จะเอาอันตัวเปิดมาให้เบิ่งว่ามันเป็นหน้าตาแบบใด นี่ เห็นบ่ นี่ล่ะ หน้าตาก็จะเป็นประมาณนี้พี่น้อง หน้าตาสีสันนะ ค่อนข้างจะงามเด้ ข้างใน ทั้งหอมทั้งแซ่บ บ่หวานหลาย ก็โอเคอยู่ว่าซั่นซะ แล้วอันนี้ ขาดบ่ได้ ซื้อมากิโลกว่า กิโลหนึ่ง 12 ยูโร 300 กว่าบาทพี่น้อง หนวดปลาหมึกนี่ก็ ไปเทื่อใดนี่เห็นนี่บ่ได้ขาดเด้ ไปเห็นเทื่อใดนี่ก็ต้องได้หยิบ ต้องได้เอา แต่ว่าก็เฮ็ดกับข้าวกินได้หลายวะ ซื้อมาประมาณโลกว่าพู้นละ เห็นบ่ เขาชั่งกาย ตอนแรกก็ว่าประมาณเอาโลนึง บัดนี้เขาจับใส่กาย เขาก็เลยถามว่าเอาเลยบ่ เอาเลยบ่เป็นหยังดอก หนวดใหญ่ หนวดใหญ่พี่น้อง หนวดใดก็ได้ พู้นน่ะ มีแต่หนวดใหญ่ๆ นี่ล่ะ ไปแวะซูเปอร์มาร์เก็ต ได้แต่ของแซ่บๆ มาพี่น้อง มื้อใดก็ได้ อยากกินหยังก็กินเด้อ อยากกินหยังก็กินเด้อ บ่แม่นว่าหาเพื่อกินเด้ บ่แม่นหยังเด้ กินมาเพื่อเติมพลัง เติมพลัง ให้ร่างกายมีแฮงไปสู้งานในมื้อวันข้างหน้าพี่น้อง นี่ล่ะ ของที่ไปแวะซื้อซูเปอร์มาร์เก็ตมา ไปแล้วเด้อ เอามาถ่ายให้เบิ่งกันพี่น้องว่าได้หยังมาแด่ ว่าซั่นซะ ไปแล้ว บ๊ายบาย เจอกันใหม่ในคลิปหน้าเด้อ บ๊ายบาย สบายดี